全部都去。全部都可以。係啊，好食係咁樣。I work in Burma. I work in the changing pen. 내가 10% 깎아줄게. 예. 한국말 할 줄 알으니까 내가 10% 깎아줄게. Hello，我哋今日嚟重慶大廈食米單，食單。跟住我哋啱先企喺門口已經收到好多張傳單啦，佢哋好熱情啊！一陣間就進行呢個單嘅路跑喺重慶大廈。邊一間先係最好食嘅咧？冇錯，佢哋虎視眈眈嘅。人人有份，永不落空。我阿 Pepper 已經跟咗大嚟啦。OK，呢個全部都去。全部都可以。係啊。我想講我哋全部都係第一次嚟㗎。係啊，我都冇嚟過重慶大。係啊，好特別嘅感覺啊！板虎餐廳，但係冇冷氣嘅，好熱啊！坐入去啊！有冇最低消費What you say?？And minimum charge? Do you have minimum charge? No minimum charge. We want to eat naan. No, no problem. No, after you. Okay. See the menu. After you, which one you like, which one you don't like. You give order by yourself. You are the boss. You are the boss. Okay. Okay. Oh, you see. Okay. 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 Three fish total. Yes. Thank you. Yum yum. Yum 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 yum. No yum yum. No yum yum. No yum You're yum. Hong Kong. You're Hong Kong. Yeah. No, I'm Korean. 哇！我哋第一個呢個叫咩名？呢個咧就係好有趣，跟住入面有啲呢個係佢推介嘅，呢個係咪薄荷嗰啲醬？呢個好似好食。我哋已經係主題得啦，睇落都幾靚。我覺得幾好食。同埋老闆幾熱情。Short dish，教我哋講㗎。Short dish 幾多錢啊？我哋呢間食334。呢間係任達華同 Mira 嚟食嘅。係啊，我頭先都話 Mirror 同 Error 都係。咦，啱先嗰個阿叔真係老闆。啊咁嘅樣嘅咩？我唔認得佢嘅樣係咁。有冇單食啊？你呢度？有。呢個單外賣。好啊。有咩味啊？你覺得咩味最好食啊？我呢個咧就鮮肉單，即係鮮肉餅好食。蒜蓉味。係啊，我附近都有啊。冇甜嘅，冇咩啊？哦。呢個 onion 洋葱腩，呢個 butter 腩，呢個咧就 keema 入邊有肉㗎。keema 即係泡麵子。哦。咖喱係咪啊？黃咖喱。好啊，咖喱係一個。你喺度？呢頭。OK，我幫你啊。喂，師傅，拎單。又係頭先嗰個。邊個啊？食單。邊度嘅單最好食啊？食
就係呢間啊。就係呢間好。第二好食啊！第二間呢度有，但係第二間咧就唔同啦。我哋有嗰個咧就冇第二間，我哋有嗰個國新嘅羊肉啱啦。你哋開咗幾多年啊？呢度？我哋開到11點半。開咗幾多年啊？開咗呢間本身咧開咗咧就差唔多成40年啦，但係呢個老細咧就接手咗22年。哦，你係 chef？係 chef 啊。哦。最好食啊！重慶大廈最好食嘅咖喱腩。哇！佢好似鬆軟嗰啲。係咯，佢個樣都好。有冇人跟住接咗呢樣嘢？好食啊！好似啱先嗰間個蒜頭味重啲喎，但係呢個鬆軟好多。但係佢呢間個餅本身個香氣香好多。哇！真係好熱喎！可以啊！點講呢？好熱啊！我呢個真係唔〜因為有啲似麵包。頭先嗰間多啲層次啊，我諗。好明顯有啲粒添喎，呢個係真係。呢個冇蒜蓉，但係佢呢個似包多啲。呢度你覺得啱啱呢間係幾多分？6分啊！我食嗰個麵包。咁可能7分，因為佢真係冇蒜蓉。我哋而家上7樓去 Samuel 推介嘅一間咖喱喎，好食係咁樣，食嚟啫喎。喺呢度，咦？招待會員喎，我哋唔係會員。Member only， 原來你係 member 嚟嘅 Samuel。OK 啊 ，OK。Now, in the words, I work in Burma, I work in the Xinjiang thing. Which one will you recommend us? Anyone you like. Garlic naan, onion naan, butter naan, anyone you choose. What is your favorite? My favorite is plain only garlic. Oh. And you get this is naturals. You get the flavor for the charcoal. You get the natural for the meat. And after you digest in bread packet, bread sugar, you can make the mud. Make the mud, make the charcoal smoke, and make the cook. OK， 嗌咗杯芒果奶昔。奶絲。OK。啲楊枝甘露 feel。應該好味。佢真係好似楊枝甘咁樣，佢落咗咩啊？係咪有落薑喺度？我覺得我有飲過類似嘅味道啦，我覺得。乳酪。哦，可能係。其實幾好飲。佢買重咗不吞出嚟俾我哋啊！哇！ My name Lei Wong. 李王。My mom Singapore Chinese. 哦。哇！好啊，放翻屋企我哋有反應。我哋食啦。In the sea inside have barbecue party for the barbecue party for the yard. And the Tumro. 哇！ This one USA. 試下添，而家要哇，好熱啊！係咯，係咩同下嘅？ This is timing for the Hutu. 點啊？呢個不聽其實哇，未咬到你。好軟喎！哇，好似好食啊！呢個成個熱香餅咁。唔係講笑，呢部 lift 仲2個窗簾，呢部 lift 就通風系統，出面好似冇通風系統。就一個蘋果啊！一個蘋果一個蘋果50蚊。呢個食咗咯，食咗啦呢個，食咗啦。你係邊人啊？
嚇，唔係呢個咯，呢個食咗啦。邊個做咩啊？新得你，新得你，新得你。食咗，食咗，食咗。Take it already this one. Next to this one. Next to this one. 呢個星仔啊！係咪 next to this 啊？咁咪食咗啦。好食燒啊！獅王。咩座啊？咩座？誒頭先我哋係咁行過嗰間咯。經過㗎。好食，好似係。獅王。We all only order one more. No problem. What do you want to order? Garlic. We already have garlic and onion. Any other option? Cheese. Cheese. Okay, cheese. Cheese naan one. Yes, thank you. 什麼？拉枝啊！Oh my god！佢拉枝啊，大家。拉枝係潮語啊，拉絲芝士嘅短講。Very very hot。 Very very 我 hot 可以等多陣。 hot summer。hot summer。哦。識咗。Let's go, let's go。韓國人，韓國人。誒？韓國人。我。네. 한참 정도 알아요. 내가 한국말 배웠어요. 우리나라에 공부했어요. 1년 공부했어요. 아니면 내가 딱 끊어요. 唔知突然間要標韓文。 저는 방글라데시 사람이에요. 예, 알아요, 알아요. 맛있어 난 있어요? 맛있는 난 있어요. 있어요? 예, 주세요. 네. 나랑 따라오세요. 여기 있어요. 우리 사모님도 알아요. 앉으세요. 여기. 앉으세요. 우리 맛있는 난 있어요. 있어요? 예. 어떤 앉으세요. 페이퍼? 앉으세요. 감사합니다. 감사합니다. 지금 난요. 그러면 내가 10% 깎아줄게요. 예. 한국말 할 줄 아니까 내가 10% 깎아줄게요. 감사합니다. 아무거나 시키면은 여기 다 아무거나 시키면은 내가 10% 깎아줄게요. 한 마리. 그리고 다른 것도 있어요. 버터치킨도 있어요. 아, 있어요. 어디였어요? 우리 다 홍콩 사람. 그리고 한국에 가서 공부했어요? 아니요. 왜 한국말 이렇게 잘해? 내가 나도好勁。 와! 감사합니다. 頂住好有啲。食幾多餅咁？呢個算唔算係薄餅路跑究竟？係印度版薄餅路跑。我完成咗你想睇嘅薄餅路跑啦。如果你想睇我哋嘅意大利薄餅嘅話，就贊助我哋去意大利。唔係你就陪我哋一齊嚟啦。你要嗌多啲 friend subscribe 我哋有錢我哋就可以去意大利試薄餅。黑武士先生，黑武士先生。How to say my sister in India? I'm not Indian, I'm Bangladeshi. 저는 방글라데시 사람이에요. How to say in Mangalaiwa? 상당히 테스티. Tasty. 찬. 모자. 모자. 맛있어요. 어넥 모자. Yeah. Cantonese. Fake Korea. 佢以為我哋係 local 啫，但係我哋嚟食。咁咪 Nano 喂，好啦，語言天賦為例。椰絲嚟㗎，你可能唔中意。我中意食呢個啊，因為佢係空心㗎。提子芝士薄餅，我要用呢個印度人。我中意呢個。我中意甜口。幾特別喎！最讚我覺得暫時最讚，因為佢識講我嘅鄉下話。拜拜，俾錢。我哋而家出去揾個地方食咗個餅佢先，好飽啊！橄欖飽食到。之前本身係我最期待嘅口味。
快，已經冇好多拉絲，好似失去埋芝士嘅感覺。我呢個麵包，其實真係睇唔出上面夾咗芝士，其實佢一攞出嚟嘅時候係有拉絲嘅，因為我覺得好平啱。係邊間？第一間。我覺得係呢一個唔係一間。如果個黃基數綜合嘅話，咖喱黃同埋江河島嗰間都 OK。我私心推介咖喱王薄脆啦。我覺得甜辣最好食。可能你話有甜水，我覺得冇錯，因為佢有椰絲嘅。相信我嘅口味，唔好相信呢兩嘅口味。我哋今日嘅生路炒就完咗啦。今日食咗5已經飽到啦。大家如果想知道係咩味嘅話，就自己過嚟試下。我覺得呢度啲人好 nice，就可以入去試下。但係每一間都會話自己係最好食。係，即係有好每一間都多人都勁熱情咁樣嘅入去話自己係最好食，佢哋全部都好有自信。但係佢哋真係好 nice，即係我哋就算就係4個人嗌一個，佢都叫我哋好 nice。不過如果要嚟嘅話，同嗰啲朋友一齊食。因為印度你可以唔食，但係一定要介紹你朋友嚟食。呢條片就完結啦，中意嘅就 like share subscribe channel。多謝大家，拜拜。我諗住唔收我啲錢。嚇，生意難做就一定收錢啦。我哋淨係食一個都要講嘅，呢度有啲人，我哋通常嗌一個咧，跟住同佢哋講，佢哋都對你講，但係就唔係好清楚。問佢有冷氣。